ఇక తిరుపతి ఉప ఎన్నికలో విజయం సాధిస్తామని మాజీ మంత్రి దేవినేని ఉమా ధీమా వ్యక్తం చేశారు. మాజీ మంత్రి పనబాక లక్ష్మి నామినేషన్ కార్యక్రమంలో పాల్గొన్న దేవినేని ఉమా వైసీపీ ప్రభుత్వ వైఫల్యాలను ఇంటింటికి తీసుకువెళ్లి వాస్తవాలను ప్రజల ముందు ఉంచుతా ఉంటున్నారు. ఉప ఎన్నికలో తిరుపతి ఓటర్లకు చారిత్రక అవకాశం అంటున్న దేవినేని ఉమాతో మా కరెస్పాండెంట్ నరసింహులు ఫేస్ టు ఫేస్. తిరుపతి పార్లమెంటు ఉప ఎన్నికల నామినేషన్ల కోసం ఇవాళ తెలుగుదేశం పార్టీ అగ్రనాయకులు మొత్తం నెల్లూరు జిల్లాకు వచ్చారు. ఇందులో భాగంగా మాజీ మంత్రి తెలుగుదేశం పార్టీ సీనియర్ నాయకులు దేవినేని ఉమామహేశ్వరరావు గారు మన దగ్గర ఉన్నారు. ఈ ఎన్నికల పట్ల ఆయన స్పందన ఏంటో మనం ఒకసారి తెలుసుకునే ప్రయత్నం చేద్దాం. సార్ చెప్పండి, ఇవాళ నామినేషన్ల పర్వం వచ్చారు, ఈరోజు చూశారు నామినేషన్లు కూడా చాలా కోలాహలంగా జరిగింది. పెద్ద ఎత్తున కార్యకర్తల నాయకులు తరలొచ్చారు. మండు టెండను కూడా లెక్క పెట్టకుండా పనబాక లక్ష్మి గారిని గెలిపించాలి, సైకిల్ గుర్తు మీద ఓటేపించాలని ప్రజలను చైతన్యపరచడానికి కార్యకర్తల నాయకులు పెద్ద ఎత్తున తరలొచ్చారు. డెఫినెట్గా ఇది మంచి సంకేతం, శుభపరిణామం. తప్పకుండా పనబాక లక్ష్మి గారు మంచి మెజార్టీతో గెలవాలని కోరుకుంటున్నాం. ఆ విధంగా గ్రామాల్లో, పట్టణాల్లో, నగరాల్లో ప్రచారాన్ని ముందుకు తీసుకెళ్తాం. ఏదైతే అన్ని రంగాల్లో కూడా ఈ ప్రభుత్వం వైఫల్యం చెందింది. మీరు తీసుకోండి, గ్యాస్ 1000 రూపాయలైంది, పెట్రోల్ డీజిల్ 100 రూపాయలైంది, కరెంట్ ఛార్జీలు పెంచారు, ఇవాళ వ్యవసాయ పంప్ సెట్లకి మీటర్లు తగిలిచ్చారు. వాళ్ళ ధాన్యం పరిస్థితి ఎంత ఘోరంగా ఉందో మీకు తెలుసు. ధాన్యానికి ఎంత డబ్బులు కట్టాలో కూడా ఇవాళ కూడా మీకు వెబ్సైట్లో చూసే అవకాశం లేదు. గెలిచామనే మదంతో, అహంకారంతో విర్రవీగుతున్నారు. తప్పకుండా ప్రజలు వీళ్ళని భూమి మీద తీసుకొస్తారు. మేము 4 లక్షల మెజార్టీతో గెలవబోతున్నామని చెప్పి కూడా ఈ మధ్య అందరూ, ఒకరు కాదు, ఇద్దరు కాదు, 3 క్యాబినెట్లో ఉన్నటువంటి 35 మంది మంత్రులు ఆ మాట చెప్తున్నారు. దానిపైన మీరు ఏమంటారు? డబ్బు మదం, అహంకారం నెత్తికెక్కితే, తలకెక్కితే ఆకాశంలో ఉన్నారు. భూమి మీద రావాలి, ప్రజలే తీసుకొస్తారు. ఆ టైం తిరుపతి కావాలని కోరుకుంటున్నాం. మాజీ మంత్రి తెలుగుదేశం పార్టీ సీనియర్ నాయకులు దేవినేని ఉమామహేశ్వరరావు ఇవాళ ఉప ఎన్నికల నామినేషన్ సందర్భంగా చెప్తున్నటువంటి మాటలు. కెమెరా పర్సన్ ప్రవీణ్తో నరసింహులు, HM TV, నెల్లూరు నుంచి.